The chin times clear to Nan Zatin Zibai, Abril Lane, Tony Gulhuan Nisi, Zalam Trang to Tangrum Puan Nak and Nading. CNDF, CDF KKG, PDF Kale Tangwalin Rasha and Kashon Dan Kinzang. Kale Peng Klanglam Nini Sung the Wok Naka, SAC Rashang Som Tumpanga and Tia, Kale Milk PDF Lamjun, Abril Lane Kata, Tuan Sua. Abril Nisha, SAC Rashang Patnile. April ni hai khata bompua nak ruanga ra sang somthum pathum an thi tia PDF kale pa mun chong khon ha ra bom rak pua si hi bompua nak ruanga simlam na ji paruk tiang dawok nak a thlem phai SAC ra sang pathni an thi dawok na ka CNDF ra ka pakha chu syam ma besel tuk lau anga PDF kale thon CNDF CDF KKG chu tang walin SAC ra sang an dau tlang Julia April Nilhei Kata, Nat Chong Kokianga, Zinglam Nazi Peruki, Sin Simlam Nazi Patum Tianga, SAC Rashangle, Tua Sung Sham Kai Pol, and Kabasal. Hika Ognaka, SAC Rashang Lam Peruk and T. CNDF Lam Raka Patni in Sham Ma Anga. CNDF Raka Pakatu, Abeszet Dia Tai Si. Hida Ognaka, CNDF, CDF KKG, PDF Kale, Paka Pakale Pol, and Tangwal. Jubekin Kalemu Technological University, Kalepani Raldo Bom Dingi Ratu SAC Ra Shang Som Tumpozu, Zing Kalin Kokianga, PDF Kale in, Zing Lam Nazi Pasha Shonga Bom Anrak Puai, Ra Shang Patum Anti, Tia Tuan Sua. Zulhea Sim Lam Nazi Patum Shonga, Natong Kwa Isin Sita Kolam Pantu, Kefe Ra Shang Pozu, PDF Kale in Bom Kulhuan Li Anrak Puatika, Ra Shang Pasha Shong Anti, Tia Antar Lang Phone. Junta si leja inko karlaka SAC Rashang pochu bom gulhuang kwa in anrak pwa la la I Rashang pakwa an thi Jumin huwa chin sai le jin kalin kho karlaka SAC Rashang bom hlei ni in anrak pwa la la I Rashang panga song an thi tia an zum Hi ka ok nak ruanga SAC Rashang chun na chong kwa I tong intelin in som re panga rauri an urkang tia PDF kale chun thuan swa April Nisha a chong kwa le na chong karlaka SAC Rashang Pashana ki mallau an tha thu an sim April ni lai khata na chong do wok naka SAC Rashang hlei nga na ki mallau an thi tia an tar lang phone April ni sha sim lam na ji paliya SAC Rashang pol chong khwa khwa an lu ti in sung thil ri an ru na chong khwa in le bazar pol an urkang CNDF CDF KKG tai yim pathum pol jun chong khwa khwa le na chong kho kar laka SAC Rashang ang ka pi Pashana ki mallau an thi tia an zum thu CNO CNDF chun thu an swa phone April nil hai khazing lama na chong kho sungi ra theng tu SAC ra sang za song chu CNDF CDF KKG pa ka pha le kale PDF tang wal pol chun na chong bazar mai lam zi na an raka bi he nga na ki mallau le do ma an chan teri shampoo khal an tam ze tia thai si na chong pdf lam mi pi ra ka pahni ral thuam tu min na ngai pakha chu a be selau nam pakha long te ngai twa dim hun a si tia cno cndf chun thu an swa mi ai le pale pen kar lak tum kwa do wong na ki sin ra sha ra ka kul hwan thum an thi sakar ram them pale peng le mung ywa ram them ram rit lwa ni mi khalai kha por sho kwali do wong na thok ding in chang bai tu ra sha ra ka po chu Tua sung siam kai pol thon tum kwa rau ri do wong nak swa ki. Sui an do wong nak poli sin ra sang ra kap kul huan thum an thi. Siam tuar khal ziang mazat an tia. People Revolution Army PRA chun mizan ebril ni lhei khata khan tu swa an tua. Sagar nam chen pale peng. Kan dong palik sakha ni sin pok swak tu ra sang ra kap mi pum som ruk pali po chu. Ebril ni ni I sin ebril ni sra tiang ape pe in do wong nak ka umi. Rasha raka blam shiam tuar mi pum pariyat su, pale si zunga an tuam thom re rau tia thai si. Tua sung shiam kai lam khal shiam kai pol kom dang dang an tang rual si. An laki si mi pahni nun nak an liam thu tu suwa chun an ta lang. Yang gung ko pi lai raka gong sil tay mi MPT head office a may kang suak. Yang gung ko pi lai li deo nak su le buddhist biak in saklam pambe ram peng. Bandula lamzini MPT head office impia April ni lhei khasun na zi lhei ni le khoi shonga mei kang aswak tia kyang kap mit mutu pakhat chun asim MPT company hi raka council na imi asi tuitum anzung pi bi khal hi
ยากรู้ชีสกรางีแทงอสีตียาอันซิมตินปั้นเบรันตัวสุ่มมีประคัตจุนนะซิมMPT ซุงพลุนตะสงกางเรเรากำหุนานอะไรเราไม่ทารากับอันรัดแห่งจีรวงอ่ะอันมิสซาลไทยมิทีเลเซสโซอันตีเลบอมปวกรวงอีกางอสีโมตีคัลทุฟยางชีเราอันมันมีเอร์กงวายาซอกินสวักมีอสีอันตีตียาซิมเบด MPT Health Office ไม่กางอสวานัวรากับปอลอันรัดแห่งอีกยังกับตัวซุงมีปีปอลเจ็กนักอันในดินไทยอสีมิจานละมายังกงคบีปุ่มไม่สาอมิดโลกียังกงรำแทนสุงยาวดกงเลอชีดกงคบีโบละเวงาไอมาเหล่าบอมอปวกลูนากาอกนักขลสวักตียาตัวสุงมีปีเนนินทูลาไทยซีปินลองแปงโตมินติงควายรากับกงเสือจะเกจูดาวอันตรงอีมีปังอาอันทีเช่นรำกุลทางลำปินลองแปงโตมินติงควายรากับกงเสือจะเกจูแอบรื้อนิงอาอะเกรนีรากับ KNDF Battalion 3จุนอันลูจิลีคาเลคากาโอกนากสวารวงอารากับปฐุมอันทีรากับเฉียมไทยทิลรีโปคันอันลักสักไทยทู KNDF Battalion 3จุนทูลาทันนากอันเน KNDF Battalion 3อีรากับโปจุนอันมันเหล่าไลโบอินอันลูจิลมีอสีทูรากับกองสิลมีไลโปในมีเมทัลปลีจะเรกบอมประชาลิสีมามาบอมลูมประชาเรียกเช็คคาเลราดอมันทิโอรีเช็คขัดอันลักสักทูอันทุธรรมียาจุนอันเตลกรณีมีพูนรากับ KNDF Battalion 3รากับลำจูเลียมตัวเหล่ายินหิมเตียนดุงอันสิบสาไทยตียาไทยซีเมเจอร์กรีพิวองทีทัวมีปีปรุกแหลงเหล่าไก่อันตัวรีนสเตียนเข็มอันตงยังกงรำเชนลามาโดเปงะเอบริลเนชานีซิมลามีถาตงเมเจอร์กรีพิวองทอมเปปารินยังกับตัวสุงมีปีปรุกลวนไก่อันตัวตียาไทยซีรากาปอจุนอันไก่มีปอจูอันสวยลาวีทูอันสูรูนานสเตนอันเข็มตีนทูลาไทยซีเอบรินเลคัดจานนาจีปราอารากาปอจุนและมาโดเป็งอัมมากูเวงเลอัมมันฮิเวงีตัวสุงมีปีปรุกจูอันวากาอีคุยต้องหุนาอันสวยตีคัลไทยซีลาวตียาซีอันไก่มีสุงินอัมมากูเวงีมากีจินตินฮันอูมินซูอูอชีจีอูเลอูพูโตอันสีทูเลอัมพันฮิตเวงลำซิมปรุกีอูดินองเลนซีดีเอ็มตัวเวงเลลอันสีทูไทยซีกันไทยดานอาจุนซีซีทีวีหลังมีมีปีวากโปลคาอังไกมีซีอังไกมีโปลจูโมนักในศิลวินเข้มนักทนทุสูอันตองตียาทูลากันไทยตียาและมาโดตัวซุงมีประคัตจุนซิมเมเจอร์กรีพิวองกาทัดอตนไลเลียมตัวเวจเนอรัลแอดมินสเตรชันซุงนัดวันปนิคัลอันดิมหุนอัตลาวเซตียาไทยซีซุงนัดวันมีปนิกาเลียมตัวโปจูอุไซอองโซเวงรุกนักจะจีจูจะเรกินอันนักขานงารวงอาอมิดอปอดพายอัตวักเลอไทยนักละมาอดิมหุนอัตลาวเซทูเลเป็งอุกตูซุงจะจีบอมตูมิวตันโซคัลจะเรกินอออมโซนงาอีอัตวับอปอดพายตัวมโนมเรียลไลอสีตีนทูลาไทตูเนนินทูดอนอสีรัสเซียรามินเคมีคอลรัลทวมอัมมันไททูยูเครนประธานาธิบดีรารินนากเปยูเครนรัมซุงอารัสเซียรัมจุนเคมีคอลรัลทวมอัมมันดูไม่อาซุมทูยูเครนประธานาธิบดีตัวไลฟ์โลดิมาร์เซเลนสกีจุนมิจานซุนเอบริลเลย์คาตาคารรารินเปกนากอันเนยจูเวกเชมไทโปลมันอตุมทูซิมนักเตียงคัลคัมไทดิ่งอินนิดลากนักรำจักโปจุนราชารำเรียกเบ็ดนักเละเช่นนักเป็ดดิ่งอาโสมดีลนักขลอันในจีกุลเบ็ดตัวยูเกรนรำทางลำลงจลหุ่นมารียูปูคบีสุงะเคมีคอลเชมไทรโปลอัมมังตียทูลาซิร์แฟงไทเหล่าทุทังเอบริลนิไลคตาสวาซีฮีทูจูกันหนีจุงกันไทโตกินกันทุพิตเดรินกันตัวเร่เร่เราตียมิจานซูนโทจันนียทีวีปารีสินเซเลนสกีจุนซิมนักอันในอาสนารัสเซียรำมินเคมีคอลรัฐทวมอัมพังเราลีจีจุนอาเรียชีเราและอีกลุ่นรำช่วยดูปอลรารินนากเราไปดูรัสเซียรากับลำจุนเคมีคอลรัฐทวมมังดิ่งเรียนนากันในโซ่ด้วยจานฮีรัสเซียอินรำดังอันโนรนักจูอันนั้นสบิกเล่รังไทยบีกินเล่รุนนักดิ่งจานสีตียาซิมเบดเคมีคอลรัฐทวมอัมพังเราลีจีมีทุทังจูแจ็คเฟลนากันในไทยชีเราอีเลนูละมาจุนฟัมกิมเลทโซนินซิมฟียงนักตัวไทยดิงตุ้มตานักกันในเตียมาริยูปูคบีอุกตุยปลายปีทรูอันรันยูชาชังกูจุนเดลีกรัมปารางานลันนากันในฮีทุถังสวกมีทอมเปปารินอเมริกันรัมจุนรารริงเตงกันทิ้งคาริงริงเตียเปเดโกมฮุนีไทยเตอร์นักตรวมเบาในตู
จงกบีจุนนัสิมตูชีอาจุนกันนีลำจุนกันไทยฟังชีลาวีอากียงน่าอินกันเจ้าเหลียดิ่งฮีทูฮีทูดิกอาศัยจุนทิมพันซาเราเรียสีตียากาบีจุนนัสิมเบดรัสเซียรักับลูจิลนักรัวงะยูเกิร์นรัมมีปีทองเตลอันทีลูนาอาทิงสวมเตลินอันหุ่นอันสวาสัมพาเจ้าสีดูดิมหุ่นขลารัสเซียรักับจุนคบีกิฟดิสวานักละมาดัมหุ่นอันควาร์ซาลีจุดตรงหุ่นอาดวกนักสวักเลดิงซุมมาสีอิรักรัมปอลกอมปอลจุนรัสเซียชั่มเบ็ดนักอันตัวตุ่มทูเอบริลนิไลขัดเท้าทว่าอันทันเวPresident Zelensky จูรัสเซียรัมจูมีเสสวะจากเชียงไทยปอลทูลาต้องสว่างงามนนเหล่าดิ่งอีตัวจานสิทั้งรัสเซียสังตีอัลไทยสมดุลนักพิสักฮีอัตบีกีอันตีอัลไทยจวารตบเตอร์สีจูรัสเซียขลินลุงโอยเตนอัตวารจวาจาวจูลเวสีตียาซิมนากันเนยอิตาลีรัมีตัวมีรัมปุ่มหนัดวันตูปอลเนียเอ็นยูจีวันจีอินทุซิมนากันเนยเวอิตาลีรัมทางลำฟอร์เกียคอปิยาเอบริลนิงันนี้อินนิสรีตียงอันตัวมีอิตาลีรัมเออินตัวตูเจเลกุดเทียมตัวนักเกี่ยงกับทุเรียกิลคอยนักสังไวตูบอลนัดวันในตูเลนัดวันตูบอลไอโออีดินมีเอฟเอไอเอซีไอเอสเอลโปลคอมปีอีรัมปุ่มหัวตมโคมงนักป่วยปิยาเมียนมาเอ็นยูจีเจ้าจ่าอีสินสมดุลนักลำดิบูดีมินิสตรีดอกฮิมมามามิวจุนทุสินนักเจ้าง่าเวติยาไทยซีฮีตุนโคมงนากีเอ็นยูจีวันจีนุยทุสิมมียะเมียนมารัมซุงยีทิลแทงปอลรากาบกงสิลินมีหลายเจ้าวาวดานอัมบัวนักปอลนัดวันตูรัมมีปีปอลีฮาร์สันนักตุนมีปอลเล่นัดวันตูปอลก็เมมเบอร์ปอลเรกเบ็ดนักอันตุนทูปอลตาลันนักอันในตียะไทยซีนัดวันตูปอลก็ป่วยตัวนากาอิตาลีรัมซุงรัมเลียงปลายปอลปอลก็ดังดังเล่ปอลก็ถามีปลายเชคขัดอังกายีเมียนมารัมมีปลายประคัดดิมหุนินอิตาลีรัมแทงกูนายลินองคาลาเตลเวตียาไทยซีเมียนมามีปีปอลบอมตูดิงะรัมดังเจ้าจ่าโดนนาจูเอ็นยูจีจุนไทยโตกินอันจวนเรราวีอันเจ้าจ่าโนรนากะอันรัมมีปีทินลุงลักไทยคาลาจูรวงะตูจูมวนจีนุยทุสิมีหินอิตาลีรัมมีปีทินลุงอธรรมไทยใบเสยนาไซเอ็นยูจีหินการบักประคัดอังกายเบตียาซิมาไทยดิงะซีFBCI in MRRCM เนี่ยสุนลอยนักจะปีเล USD ดอลลาร์ทองนี่ทันนักในเมียนมารัมบวยนักรวงีมิเจ้ารัมซุงรัฐลานกันอุณาปอลบวยปีเมียนมา Refugee Relief Committee มิเจ้ารัม MRRCM in ไทยตกสวายอันหัดวันมีปาระฟลัมบับจีชัสออฟอินเดีย USA FBCI in แอบริลนิไทขตาคันโฮสเทลรีเจนซีไอโซลาสุนลอยนักจะปีเลUSD dollar thong hi su an hlan tia thai si. Hi sun loi nak sa pi le USD dollar thong hi in hlan tu. FBCIIOE Aizol aratu. Reverend Dr. Chi liang kap le. Pu van tua piang klu na si se. Siang zati sumpai tho tu ko ram member nan za te klu na sim chok lau lung oi na kan nei tia. MRRCM tuan bau nei tu S lel hu lian chun ta lan na kan nei.รากับกองสิลจุนรัมชิมิพุนเตนาวเดวเนนารากับลูดดิงโสมนักในรากับสุงาท่าจังจักเบ็ดดิงรัมชิมิพุนปอลตุมตาอินเลียมโสมนักอันในทูเลอัมมาขลาโสมตูอันเตลดาทูซีดีเอ็มตัวรากับปฐุมเนนินไทยซีรากับจุนอังกุนหวยเทรนนิ่งกายดิงมีปีโสมนักอันในยีโซเชียลมีเดียพุนพุนขลาเลียมโสมนักอันในตียาเมียนมาร์นองจุนอัตาลังรากับตรง DSA อัปสิงาสติสวากับเจนเนมิวเตจุนรักใครนำกุลสุงีคมีเลไดเนมิพุมมินาวปอลรากับลูเตอร์ดิงินเลียมสมฟิลอารักซีดาทูอสิมรักใครนำกุลสุงาเอเอเลรากับดวงนักสวาเทรวงะรักใครมิพุมมินาวปอลจูอันสมไทยลวีมิพุมมัลเตนาวเดวปอลบัดินอันนูเลปาปอลเฮนาไออินฟังไฟตียงเปอินเลียมสมนักอันตัวทูบูดีตองแปงครัมบุญอำมันนิดตรงชีลินใจเย็นคาลายานิดตรงอีกุมสรีนารักจวนตูซีดีเอ็มราบอยจุนอธิลตนสิมเวกันชิมมีสุงขลินรากาเบลปลิกลูดอาจะเสียอันรักดาซีตูจุมกันทุทังจูฮิจัดเองกันโจลเตอร์ฮีดิ้งทายเปย์กันทุทังรักไงตูนั้นสาเตปารากันลุงโอ้ย